వెల్కమ్ టు జిఆర్ మీడియా. అల్లరి నరేష్ కామెడీ హీరోగా పేరు తెచ్చుకొని అందరి మనసుల్లో తన స్థానాన్ని సుస్థిరం చేసుకున్నాడు ఈ హీరో. తనలోనూ ఒక అద్భుత నటుడు ఉన్నాడు అని గమ్యం, నేను, శంభో శివశంభో, ప్రాణం, మహర్షి వంటి చిత్రాల ద్వారా నిరూపించుకున్నాడు కూడా. ఇప్పుడు నాంది చిత్రంతో మళ్ళీ ప్రేక్షకుల ముందుకు వచ్చాడు నరేష్. నాంది కథ విషయానికి వస్తే 100 మంది దోషులు తప్పించుకున్నా పర్వాలేదు, ఒక్క నిర్దోషికి కూడా శిక్ష పడకూడదు అని చెప్పిన మన న్యాయ వ్యవస్థే ఆ న్యాయం చేయడం ఆలస్యం చేస్తే అన్యాయం చేసినట్టే అని కూడా చెప్తుంది. ఇలా చేయని నేరానికి శిక్ష అనుభవించిన ఓ నిర్దోషి కథే ఈ నాంది. ఇక ఇందులో చట్టాలు చేతకాని వాడిపై వాడటానికేనా, పవర్లో ఉన్నోన్ని ఏం పీకలేవా, చేయని నేరానికి శిక్ష అనుభవిస్తున్న ఓ ఖైదీ సెక్షన్ 211ని ఉపయోగించుకొని అసలు నేరస్తుల ఆట ఎలా కట్టించవచ్చో చూపించాడు దర్శకుడు విజయ్ కనకమేడల. అల్లరి నరేష్ పోషించిన బండి సూర్యప్రకాష్ అనే మధ్యతరగతి సాఫ్ట్వేర్ ఉద్యోగి పాత్ర చాలా చక్కగా ఉంది. తొలిచూపులోనే మీనాక్షి ప్రేమలో పడ్డ సూర్యప్రకాష్ పెద్దల అంగీకారంతో ఆమెను పెళ్లి చేసుకుని అమ్మ, నాన్న, భార్యతో అందమైన జీవితాన్ని గడుపుతూ ఉంటాడు. అయితే అనూహ్యంగా సూర్యప్రకాష్ని లాయర్ రాజగోపాల్ సహాయంతో మర్డర్ కేసులో ఇరికించి జైలుకు పంపుతాడు సిఐ కిషోర్. 5 సంవత్సరాలు జైల్లో మగ్గుతూ చేయని నేరానికి శిక్ష అనుభవిస్తూ తల్లిదండ్రులతో పాటు కట్టుకున్న భార్యని కోల్పోతాడు సూర్యప్రకాష్. కోర్టులు, సాక్ష్యాలు, ఆధారాలు సూర్యప్రకాష్ కి వ్యతిరేకంగానే ఉండడంతో ఏమీ చేయలేని నిస్సహాయ స్థితిలో ఉంటాడు. ఆ తరుణంలో జూనియర్ లాయ ఆద్యగా శరత్ కుమార్ వరలక్ష్మి వచ్చి సూర్యప్రకాష్ ని బెయిల్ పై బయటకు తీసుకువస్తుంది. ఆద్యకి ఈ మర్డర్ కేసుకి సంబంధం ఏంటి? సిఐ కిషోర్ సూర్యప్రకాష్ ని ఈ కేసులో ఎందుకు ఇరికిస్తాడు? ఈ కేసుకి హోమ్ మినిస్టర్ నాగేంద్రకి సంబంధం ఏంటి? అసలు సెక్షన్ 211తో సూర్యప్రకాష్ నిర్దోషిగా ఎలా బయటపడ్డాడు అన్నదే నాంది మిగతా కథ. సినిమా స్టార్టింగ్ లోనే పోలీస్ స్టేషన్లో నగ్నంగా పోలీసుల ముందు చేతులు కట్టుకొని కింద కూర్చున్న అల్లరి నరేష్ ఈ సినిమా కోసం హీరోయిజాన్ని పూర్తిగా పక్కన పెట్టేశాడని స్పష్టంగా చెప్పొచ్చు. చేయని నేరానికి శిక్ష అనుభవించడం, తిరిగి అసలు నేరస్తులపై ప్రతీకారం తీర్చుకోవడం అనేది పాత కథే అయినా ఈ కథలో సెక్షన్ 211 అనే కొత్త పాయింట్ ని మిళితం చేసి న్యాయ వ్యవస్థలోని లోపాలను చక్కగా ఎత్తి చూపించారు దర్శకుడు. రివెంజ్ కథల్లోనూ హీరోయిజం ఉంటుంది. విలన్లతో తన్నులు తినడమే కాదు, వాళ్ళను పరుగులు పెట్టించి తన్నే సీన్లు కూడా ఉంటాయి. కానీ అలాంటి కథలకి ఈ సినిమా పూర్తిగా భిన్నం. ఇందులో బీభత్సమైన రక్తపాతం ఉన్నా కానీ ఆ రక్తపాతం అంతా విలన్ల చేతిలో తన్నులు తినే హీరోదే అవ్వడం విశేషం. కథలో సోల్ మిస్ కాకుండా హీరోయిజానికి దూరంగా కేవలం ఓ నిర్దోషి మనోవేదనను పెయిన్ఫుల్ గా చూపించాడు దర్శకుడు. సూర్యప్రకాష్ పాత్రలో అల్లరి నరేష్ జీవించేశాడు అని చెప్పొచ్చు. ఈ చిత్రం ద్వారా తన కెరియర్ లోనే బెస్ట్ పర్ఫార్మెన్స్ ఇచ్చాడు. భావోద్వేగ సన్నివేశాల్లో కళ్ళు చెమ్మగిల్లేట్టు చేశాడు. పేరెంట్స్ చనిపోయిన సీన్, కోర్టు సీన్లు నరేష్ ని నటుడిగా మరో మెట్టు ఎక్కించేట్టుగా ఉన్నాయి. ప్రతి ఫ్రేమ్ లోనూ ఎమోషన్స్ ని పండించాడు అల్లరుడు. ఇక వరలక్ష్మి శరత్ కుమార్ పోషించిన లాయర్ ఆద్య పాత్ర ఎంట్రీతో కథ వేగం పుంజుకుంటుంది. ఫస్ట్ హాఫ్ కాస్త సోసోగా అనిపిస్తున్న తరుణంలో ఆద్య ఎంట్రీ కథకి వేగాన్ని ఇచ్చింది. కేవలం లాయర్ గానే కాకుండా జరిగిన క్రైమ్ లో ఆమె పాత్ర నేపథ్యం కూడా ఆసక్తికరంగా అనిపిస్తుంది. కోర్టు సీన్లలో వరలక్ష్మి శరత్ కుమార్ సీనియర్ అడ్వకేట్లను సైతం ముప్పు తిప్పలు పెట్టే సీన్లు కథకి బలాన్ని ఇచ్చాయి. ఇక హీరోయిన్ తన పరిధి మేరలో నటించి మెప్పించింది. ఇక పోలీస్ ఇన్వెస్టిగేషన్ ఆఫీసర్ గా హరీష్ ఉత్తమన్ నెగటివ్ షేడ్స్ లో ఉన్న పాత్రలో ఆకట్టుకున్నాడు. ఈ సీరియస్ కథలో కమేడియన్ ప్రియదర్శి, ప్రవీణ్ పంచులు బాగా పేలాయి. కామెడీ కోసమే అన్నట్లుగా కాకుండా కథలో వారిని ఇన్వాల్వ్ చేసిన తీరు అభినందనీయం. ఇక హోంమంత్రిగా వినయ్ వర్మ, లాయర్ గా శ్రీకాంత్ అయ్యంగార్ ఆకట్టుకున్నారు. నరేష్ తండ్రిగా చేసిన దేవి ప్రసాద్ కి మంచి రోల్ పడింది. ఆ పాత్రకి పూర్తి న్యాయం చేశాడు. శ్రీచరణ్ పాకాల మ్యూజిక్ ఈ సినిమాకి ప్లస్ అయింది. చోటా కే ప్రసాద్ ఎడిటింగ్, సిద్ సినిమాటోగ్రఫీ అన్ని బాగా కుదిరాయి. సతీష్ విఘ్నేష నిర్మాతగా సినిమాకి మంచి ప్రొడక్షన్ వాల్యూస్ ని అందించి తన టేస్ట్ ఏంటో చూపించారు. మొత్తంగా నాంది సినిమా ఓ మంచి సందేశాత్మక చిత్రం. చట్టాలపై అవగాహన కల్పించే చిన్న ప్రయత్నం. హీరో నరేష్ నటన అద్భుతం అని చెప్పొచ్చు. అయితే హీరోయిజం కోసం సినిమాలు చూసే వాళ్ళకి ఈ సినిమా అంతగా ఎక్కదు. ప్రతి గెలుపుకి ఓ పోరాటం ఉంటుంది, ప్రతి పోరాటానికి ఓ ముందడుగు ఉంటుంది. అది అల్లరి నరేష్ విజయానికి నాంది అనే చెప్పాలి.